মুনাফিক মানুষর কপালো লেখা নাই, মুনাফিক কেউরর পিঠিত লেখা নাই, কেউরর শার্টো লেখা নাই, কেউরর সিল মারিয়া দেওয়া অইছে না ইন মুনাফিক। মুনাফিক বলিয়া জন্মগ্রহণ করে না, মুনাফিক বলিয়া আল্লায় জমিনর মধ্যে জন্ম দিয়া পাঠাইন না। সে জমিনো আসার পরে সে কিন্তু তার কার্যকলাপর দ্বারা সে কিন্তু মুনাফিক অইযায়। আল্লায় জানাইছইন, "ওয়ামা হুম বিমুমিনিন।" ও নবী, আপনে চিনিয়া রাখিও, এরা কিন্তু মুমিন নায়। আল্লায় কেনে কইলা, "ওয়ামা হুম বিমুমিনিন", এরা মুমিন নায়। মুমিনে কখনো সেই কাজ করতো পারে না। মসজিদর ইমাম সাবর সামনে যাইবো, গিয়া মেসাবর সঙ্গে যে কথা কইবো, যে প্রশংসা করবো, বালা মাত মাতিবো, এই কথা ইখান বাড়ির মধ্যে কইবো, গ্রামর মধ্যে কইবো, সব জাগাত একই সমান কইবো। আর যারা মুমিন নায়, মেসাবর সামনে গিয়া প্রশংসা করবো, গ্রামর এক মুরব্বির সামনে গিয়া প্রশংসা করবো, সরিয়া গিয়া কইবো, "মেসাব ঠিক নায়, ই গ্রামর মুরব্বি সাব ঠিক নায়, এই মাস্টার সাব ঠিক নায়।" এইভাবে সামনে গিয়া প্রশংসা করবো, আর পিছনে গিয়া কি করবো? আপনার আমার সমালোচনা করবো। এরলাগি আমাদের দেশে দুনিয়ার জমিনো পাইবা কিছু সংখ্যক মানুষ থাকবা, এরা দেখবায় মানুষর সামনে গিয়া খুব বেশি প্রশংসা করবা। এরা পুরুষও আছইন, মহিলা অকল আছইন। কুনু মহিলা অকল অইন্য ঘরর মধ্যে গিয়া প্রশংসা করবা খুব বেশি, হয়তো কুনু খাইবার লাগি, কুটুমালা লাগাইবার লাগিয়া। ঘরো গিয়া কইবা বুলে, "অমুকর ঘরর মেয়েটা বালা নায়, অমুকর ঘরর মহিলা বালা নায়।" এইভাবে সরিয়া গিয়া সমালোচনা করা। সামনে যুদি তারিফ করি, আফরকেও তারিফ করতাম, যার জন্য কেউরর যুদি কুনু ভুল থাকে, একটা কথা থাকে, তান সামনে সামনে আমি কইলিতাম, "ইটা আপনে ভুল করছইন।" এরলাগি সামনে গিয়া তারিফ করা, পিছনে গিয়া সরিয়া যেন সমালোচনা করা। আল্লায় কোরআনো কইছইন, "ওয়ামা হুম বিমুমিনিন", এরা হালেকে নবী, এরা মুমিন নায়। আবার আল্লার জাতে জানাইন, "ফি কুলুবিহিম মারাদুন ফাজাদাহুমুল্লাহু মারাদা।" ও নবী, জানিয়া রাখো, এরার ভিতরে বড় একটা বেমার, এমন একটা বেমার তাদের জীবনের মধ্যে আপনে পাইবা, ই বেমারটা কমতো নায়, বেমারটা খালি দিনে দিনে বাড়িবো। ই বেমার কমতো নায়, ই বেমার কিতা অইবো? দিনে দিনে বাড়িবো। ফি কুলুবিহিম মারাদুন, ই বেমার দুনিয়ার কুনু ধরনর পেটর বেদনা বেমার নায়। ই বেমার যেটা দুনিয়ার জমিনর মধ্যে, যেন আমরার কুনু কেউরর ক্যান্সার বেমার আছে, সেই বেমার নায়, টিবি বেমার নায়। এমন বেমার, কুন বেমার দিনে দিনে খালি বাড়বো, কমতো নায়। ই বেমার অইলো মানুষর বালাই দেখতে পারতো নায়। এরলাগি এক শ্রেণীর মানুষ আছইন, দুনিয়ার জমিনর মধ্যে মানষর বালাই সে দেখতে পারতো নায়। অমুক মানুষ আগ বাড়িছে, অমুক মানুষর বালা অইগেছে গিয়া, অমুক মানুষর ধন অইগেছে, সে চাইবো বুলে কিভাবে সেই মানুষরে দুনিয়ার জমিনো দুর্বল করা যায়, এই মানুষরে কমজোর করা যায়। মানুষর বালাই কখনো সে তার জীবনে দেখিয়া ভালো লাগতো নায়। এই বেমার ইলা আছে না নি? বেমার থাকতো পারে, আমরার মধ্যে থাকি যাইতো পারে। কুন বেমার? মানষর বালাই দেখতা পারইন না। এরলাগি যে কুনু মানুষ, প্রত্যেক মানুষর বেমার যেটা আছে, ই বেমারটা এমন এক বেমার, দুনিয়ার জমিনো বিভিন্ন ধরনর আপনার আমার বেমার আছে বাবা। বেমার কইতে গিয়া সারাত থাকি বড় বেমার এই দেন কলবর বেমার, দিলর বেমার। কলব বেমার অউ সময় আসে যখন মানুষে জমিনর মধ্যে অধিকাংশ হারাম খাওয়া আরম্ভ করিয়া থাকে। অইন্যর হক যখন দাবিয়া খাইবো, যে কুনু মানুষর হক দাবিয়া খাইতে খাইতে তার আদত অইগেলো গিয়া, অউ সময় জানিয়া রাখবা, ই মানুষর কলবর মধ্যে এমন একটা বেমার অইবো, মানুষরে ভালো চউখে দেখতো নায়, আর মানুষর বালাই কখনো তার দেখতে ভালো লাগতো নায়। নবীজিয়ে ফরমাইন, "তুমিতাইন মানুষর বালাই দেখলে খুশ অইও, আর মানুষ বিপদগ্রস্ত দেখলে তুমিতাইন তার দুঃখ প্রকাশ করিও।" এরলাগি অউ গ্রামো একজন মানুষ বালা অইছে, তার ধন দৌলত অইছে, কিবা তো উচ্চ পর্যায়ে কুনু স্তরো গিয়া পৌঁছিছে। আমার কর্তব্য অইলো আমি খুশি করতাম আমার এলাকার, আমি একজন গৌরব, আমারও গৌরব। এরলাগি এইভাবে আমরা দিলর মধ্যে অখান খুশি রাখতাম। আর যদি কুনু মানুষ বিপদগ্রস্ত দেখি, মুসিবতর সম্মুখীন, এই মানুষরে যথাসাধ্য আপনার আমার পারলে সাইয্য করতাম, পারি না তে মুখ দিয়া বা দোয়া করিয়া তারে সাইয্য করতাম। এই খাসিয়তটা কার? বুলে বিশেষ করিয়া মুমিনর। আল্লার বান্দেগান, আবার আল্লাহ পাক রব্বুল আলামিনে ঘোষণা করইন, "في قلوبهم مرض فزادهم الله مرضا ولهم عذاب أليم بما كانوا يكسبون।" আমি আল্লার জাতে নবী জানাইয়া দেও, তাদের জন্য দর্দনাক কঠিন আযাব তৈয়ার করিয়া রাখছি। আমি তাদের জন্য এমন কিসিম কিসিম আযাব আমি তৈয়ার করিয়া রাখছি, যে আযাবটা আজকে দুনিয়ার জমিনো তারা বুঝের না, একদিন না একদিন বুঝবো। এরা আসলে দুনিয়ার জমিনো সত্য কথা কয় না, এরা অইলো মিথ্যাবাদী। এরা কিতা? মিথ্যাবাদী। কোরআনে কয়। পয়লা বিশেষ করিয়া এরা কারা? এরা অইয়া থাকছইন গিয়া মুনাফিক। মুনাফিক সম্পর্কে আল্লায় কোরআনর মধ্যে আর কিচ্ছু কইছইন নি? বুলে হা, কইছইন। আল্লায় কোরআনো ঘোষণা করছইন, "إن المنافقين يخادعون الله وهو خادعهم وإذا قاموا إلى الصلاة قاموا كسالى।" আল্লায় কইতরা, ও আমার হাবিব, এক গুরু মানুষ তারা দাওয়া করবো, দাবি করবো, তারা আল্লারে ডরায়, ইখান তারা কইবো। তারা কইবো আল্লার ডর তাদের ভিতরে আছে, কিন্তু ভিতরে এক জরাও আমি আল্লার জাতর ডর নাই। তারা জমিনর মধ্যে দেখবায় অন্যর ক্ষতি করের, অন্যর প্রতি তারা বেশি হিংসা রাখের, তাদের ভিতরে বিলকুল ডর নাই। তারা কিন্তু কইতে কইবো আমি আল্লারে ডরাই। জানিয়া রাখবা নবী, এরা আমি আল্লার এবাদত বন্দেগি করতে সময় বড় অলস্যতার সহিত তারা নমাজো খাড়া অইবো। প্রমাণ পাইলিবা, মুমিনে নমাজ পড়বো একরকম, আর মুনাফিকের নমাজ অইবো গিয়া আরক রকম। إن المنافقين يخادعون الله وهو خادعهم وإذا قاموا إلى الصلاة, তারা নমাজো খাড়া অইবো, قاموا كسالى, অবহেলার সহিত তারা নমাজর মধ্যে খাড়া অইবো। নামাজো অবহেলার সহিত খাড়া অইবো, মানে কিলা? এক পাও বেঁকা করিয়া, এক পাও সুজা। কিবা তো খাড়া অইবো, তহরিমা সুজুদ করি নাই, কিবা তো সে খাড়া অইবো, বালা করি দিহান নাই, কিবা তো সে খাড়া অইবো, দেখবায় এক সাইড বেঁকা, পাও এখান আগে, এখান করে। এইভাবে আর একটা কুনু সুরত খালি খাড়া অইয়াউ টাইমটা ফাড়ি দেওয়া। অউ এরা অইবো গিয়া কাহিলিয়তর সহিত নমাজ পড়িবা। এরা কারা? এরা মুনাফিক। নবী, এরা পরিচয় পাইবা আপনে, এরা মুনাফিক, এরা মুমিন নায়। তারপরে আবার আল্লায় জানাইন, يراءون الناس, তারা মানষরে দেখাইবার জন্য নমাজ পড়িবো, মানুষ ধোঁকা দেওয়ার জন্য তারা নমাজ পড়িবো, মানষরে ঠকাইবার জন্য নমাজ পড়িবো। ই নমাজ একমাত্র দেখাইবো আমি নমাজি, আমি নমাজি, নমাজি দেখাইয়া দেখাইয়া ঠগিয়া সে আনবো, মানষরে ঠগিবো, ধোঁকাবাজি করবো। হালেকে তারা মুমিন নায়, নমাজও পড়িবো আবার ধোঁকাবাজি করবো, নমাজ পড়িবো ঠগাবাজি করবো, নমাজ পড়িবো তারা আবার কি করবো? অশ্লীলতার কাজ করবো। যার জন্য আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় জানাইয়া দিছইন, ও নবী, তারা নমাজ পড়িবো কিন্তু আমার লাগি নায়, ই নমাজ মানুষর সামনে তারা বালা অওয়ার লাগি দেখাইয়া পড়িবো। মানষরে দেখাইবো আমি নমাজি, আমি নমাজি, আমারে মানষে নমাজি কইতা, অখান দিলো আনিয়া তারা জীবনর মধ্যে নমাজ পড়বো। একে কিন্তু আমি আল্লার ওয়াস্তে, আমি আল্লাহ রাজি করার উদ্দেশ্যে তারা নমাজ পড়ের না। আবার এরার শানো আবার আল্লায় কোরআন অন্য জাগাত জানাইছইন, সূরা তওবাত, المنافقون والمنافقات بعضهم من بعض। মুনাফিক এক আরেকজন, একজন আরেকজন। মুনাফিক কইতে খালি পুরুষ নায় বাবা। المنافقون والمنافقات, মুনাফিক পুরুষ এবং মহিলা অইবা, উভয় দুইও গুরুর মধ্যে মুনাফিক আছইন, بعضهم من بعض। এরা অইলা গিয়া একজন আরেকজনর সম্পর্কিত, একজন আরেকজনর লাগি বুগুজ রাখবো, সম্পর্ক রাখবো, একজন আরেকজনর লাগি কুটুমালা থাকবো। يأمرون بالمنكر, আর তারা মানষরে খারাপ রাস্তার দিকে আদেশ করবো। وينهون عن المعروف, আর তারা মানষরে কি করবো? বালা রাস্তার থাকি বিরত রাখি দিবো। এরা মানষরে কিতা করবো? খারাপ রাস্তায় আদেশ করবো, আর ভালো রাস্তায় থাকি মানষরে বিরত রাখবো। এরা অইলা কারা? মুনাফিক। এরা পুরুষও আছইন, নারীও আছইন। মুনাফিক কইতে আমরার ধারণা হয়তো খালি পুরুষ জাত তা নায়, মহিলা অকল আছইন মুনাফিক, এরলাগি মহিলাদের মধ্যে মুনাফিক থাকবা এক গুরু মানুষ, পুরুষর মধ্যে এক গুরু মানুষ মুনাফিক অইযিবা। এরা কি করবা দেখইন, মানষরে খারাপ রাস্তার মধ্যে আদেশ করবা, কুনু মানুষ চাইবো বালা রাস্তায় যাইতো, যাইতে দিতো নায়। মানষরে খারাপ রাস্তার দিকে আদেশ করবো, আর বালা রাস্তার থাকি মানষরে বিরত রাখবো। যেমন মসজিদো কাজ লাগছে বালা কাজ, মাদ্রাসা কাজ লাগছে বালা কাজ, কুনু একটা ওয়াজ মাহফিল লাগছে বালা কাজ, এইভাবে শিন্নির আয়োজন অইছে বালা কাজ, অখানো যাইতে সময় মানষরে বাধা দিবো, আটকাইবো, এরা খারাপ বুলে, এরা অইয়া থাকছে গিয়া মুনাফিক। আল্লার বন্দেগান, পবিত্র কালামুল্লাহ শরীফর মধ্যে আবার আল্লাহ পাক রব্বুল আলামিনে তাদের শানো একটি সূরাও নাজিল করছইন, "إذا جاءك المنافقون قالوا نشهد إنك لرسول الله।" মুনাফিক যারা, তারা উঠিয়া কিতা কইবো বুলে কইবো, "আমরা সবে সাক্ষী দিয়ার আল্লাহ অইলা গিয়া একজন, আল্লাহ ব্যতীত আমরা কেউররে আর আল্লাহ কইয়ার না।" ইখান তারা কইবো, কিন্তু আল্লার কাম তারা কখনো বালা করি করতো নায়। কইবো, "আল্লাহ আমরা মানছি, আল্লার উপরে ইমান আনছি, আল্লাহ আমরা সাক্ষী দিয়ার এক আল্লাহ", কিন্তু আল্লার কাম তারা করতো নায়। ইতা দুনিয়ার বন্দা অকলর কাম করবো, মানুষরে ঠগাইবার লাগি, ধুকাবাজি করার লাগি, নিজে বড় অওয়ার লাগি, সর্দার বনার লাগি, এইভাবে কাজ জমিনো দেখাইবো। আল্লায় কইতরা, "ই আমলর ইতা আমি কিন্তু বুক্কাস না, আমি বললাম দিলর মালিক, দিল দিয়া যে থুড়াও করউক আমার লাগি, আমি আল্লায় অখনান কবুল করি।" এখন যাই হাদিস শরীফ দ্বারা নবীজিয়ে মুনাফিক সম্পর্কে কি কি ঘোষণা দিছইন। আল্লার রসুলে ফরমান, "آية المنافق ثلاث।" মুনাফিকদের বৈশিষ্ট্য অইলো গিয়া তিনটা, তিনটা আলামত। রসুলুল্লায় ফরমান, "إذا حدث كذب", যখন মাতিবো, মাতিতেও তার মিছা মাত বেশিরভাগ মাতিবো। এরলাগি মুনাফিকদের আলামতর মধ্যে একটা আলামত, মাততেও খালি সে মিছা মাত মাতিবো। মুসলমানে তো আমরা মিছা মাতি। নুরুল আনোয়ার সেই কিতাবর মুসন্নিফ মোল্লা জীবন রহমতুল্লাহি তাআলা আলাইহি, তাইন কি করছইন, একদিন বাজারর মধ্যে গেছইন, গিয়া দেখছইন একজন ব্যক্তি পানি লাউ নিয়া বসিয়া আছে। মোল্লা জীবনে তখন কইলা, "ও বা, ইগুলা কি?" তখন বিক্রেতায় উঠিয়া কইলো, "ইটা আত্তির ডিম।" আত্তি কুনু ডিম দিন না, আত্তির ডিম মনো নিয়া লাউ কিনিয়া বাড়ির মধ্যে আনছইন, আনার পরে ঘরর বিবিরে কইলা, "গো বিবি, আজকে বাজার থাকি আচানক জিনিস আনছি, অগুলা পাক করো, আত্তির ডিম।" ঘরর বিবিয়ে কইলা বুলে, "আত্তির ডিম না, ইগুলা লাউ।" বুলে, "না, আত্তির ডিম।" বুলে, "না, লাউ।" "আপনারে কে কইছে আত্তির ডিম?" বুলে, "বিক্রেতায় কইছে।" বুলে, "বিক্রেতায় কইছে, ইতা আপনার লাগি মিছা মাত মাতিছে।" মোল্লা জীবনে কইলা, "না, না, মিছা মাতর তো কথা নায়, সে তো একজন দেখলাম মুসলমান মানুষ।" বুলে, "মুসলমান অইলে কি অইছে?" অউ সময় মোল্লা জীবনে কইন, "আমি জানি মুসলমানে মিছা মাতে না।" তান ধারণা, তান দিলর আকিদা অইলো গিয়া মুসলমানে মিছা মাতে না। এরলাগি প্রকৃত মুসলমান যারা আছইন, মুসলমান অকলে মিছা মাতিতো নায়, মিছা মাতিবো কে? বুলে মুনাফিক যারা আছইন, এরা মিছা মাত মাতিবা। মিছা মাত মাতা অইলো গুনাহ কবিরা। আল্লার রসুলে ফরমাইন, মিছা যখন একবার মাতি লইবো, মাতার লগে লগে তার কলবর মধ্যে একটা দাগ পড়লো, আর একবার মাতিবো আর একটা দাগ, আর একটা মাতিলো আর একটা দাগ। এইভাবে দাগ পড়তে পড়তে কলবটা যখন একবারে কালো অইয়া দাগে বেমারে ভরি যায়, ই জাগাত আর কুনু ভালো মাতে, ভালো নসিহতে কুনু কাম করে না। এরলাগি নবীজিয়ে ফরমাইন, মিছা মাত মাতিলে মানুষর মুখর মধ্যে দুর্গন্ধ হয়। একটা আমল পাইলিবায়, إذا حدث كذب, মাতিতেও খালি দেখবায় সেই ব্যক্তি মিছা মাত মাতিবো, বুঝিলাইও এই ব্যক্তি অইগেছে গিয়া মুনাফিক। 2 নম্বর, وإذا وعد أخلف, ওয়াদার খিলাফ করবো, কইবো, "আমি অমুক দিন তুমারে আমি টেকাগুলা দিমু", কিন্তু আর দিতো নায়। কইবো, "আমি অমুক দিন আপনার বাড়িত যাইমু", আর সে যাইতো নায়। কইবো, "তুমারে আমি অমুক দিন অমুক জিনিস দিমু", আর দিতো নায়। এইভাবে সে ওয়াদা করবো জীবনে, কিংবা তো হয়তো কুনু মানষে কইবো বুলে, "আমি ওয়াদা দিলাম আমার মেয়ে আপনার সঙ্গে বিবাহ দিমু", সে কিন্তু আর দিতো নায়। এইভাবে ওয়াদার খিলাফ যারা বিশেষ করিয়া করবা, ওরে আল্লার বন্দেগান, নবীজিয়ে ফরমাইন, ওয়াদা খিলাফ করা অইয়া থাকছে গিয়া মুনাফিকদের আলামত। ওয়াদা খিলাফ অয় না? না, আমাদের দেশে কিছু কিছু জাগায় ওয়াদা খিলাফ অয়। وإذا وعد أخلف وإذا اؤتمن خان। আমানতর খেয়ানত করবো। কেউ বিশ্বাস করিয়া টেকা টাইন রাখছইন, টেকা দেখবা খেয়ানত করিলাইবো। কেউ বিশ্বাস করিয়া সোনা রাখছইন, খেয়ানত করিলাইবো। কেউ নিয়া গাড়ি রাখছইন, খেয়ানত করিলাইবো। বিলকুল সে পরোয়া করতো নায়, বিলকুল তার ভিতরে কুনু ডর থাকতো নায়। লগে লগে ইগুলা কি করবো? খরচিলাইবো, উড়াইলাইবো। সেটা অইয়া থাকছে গিয়া মুনাফিকদের আলামত। ওরে আল্লার বন্দেগান, আমানত কইতে গিয়া মুখর এখান মাত আছে। ভাইরে বো, আমি তুমার কাছে এখান কথা কইলাম, বইন গো, তুমার কাছে আমি এখান কথা রাখলাম আমানত। আমার এই কথাখান দ্বিতীয় কুনু মানষর কাছে কইও না। ইলা যুদি কুনু মানষে যুদি কয়, তাহলে এই কথা ইখান আমি আর ডুলাইতাম না, ডুলাইলাইলে আমানতর আবার খেয়ানত অইযায়। এরলাগি وإذا اؤتمن خان। অন্য রওয়ায়তর মধ্যে আইছে, মুনাফিকদের আলামত আরেকটা আছে, দুই অক্তর নমাজ পড়তে বড় অবহেলা করবো। কারণবশত আখতা স্লিপ অইছে, পড়িবো, কিন্তু দুই অক্তর নমাজ বেশি অবহেলা করবো। এক অক্তর নমাজ অইলো এশার নমাজ, আরেক অক্তর নমাজ অইলো গিয়া ফজর নমাজ। এশার নমাজ আর ফজরর নমাজ, এই দুই অক্তর নমাজ কিতা করবো? বেশি তারা ছাড়াছাড়ি করবো। হাছাউ তো ই দুই অক্তর নমাজ দিয়া বেশি লড়াই নানি। জুহর আখতা পড়িলাইবা, আসরও আখতা পড়িলাইবা, মাগরিবও বা বারোইয়া পড়িলাইবা, কিন্তু এশা রাইত গনাইয়ারলে আর এশা পড়া যায় না। অউ শিকার লাগি যায় এশার অক্ত, খাইয়া শরীর বার অইযায়। আইচ্ছা, কাইল ফজর থাকি পড়িমু, ফজর যায়গি ঘুমে, আইচ্ছা, জুহর পড়িলাই, আসর পড়িলাই, মাগরিব পড়িলাই, তিন অক্ত মোটামুটি পড়িবা, কিন্তু অউ দুই অক্ত খালি বেড়া খাইবো কারার? মুনাফিকদের। নবীজিয়ে কইছইন, হাছা, অউ ইটা অইলো গিয়া বৈশিষ্ট্য, ইটা একটা প্রমাণ। মুনাফিকদের এই দুই অক্তর নমাজ বেশিরভাগ কিতা অইবো? খালি বেড়া খাইবো। যার কারণে আল্লার বন্দেগান, এই দুই অক্তর নমাজ কারা বিশেষ করিয়া মিস দিবা? একমাত্র আল্লার বন্দেগান, মুনাফিক যারা, তাদের দুই অক্তর নমাজ পড়তে বড় কষ্ট অইবো। এক অক্ত অইলো গিয়া এশার নমাজ, পড়িমু পড়িমু কইয়া বাদে আর পড়িতা নায়, অলস্যতা দেখা দিলাইবো। আর 2 নম্বরে থাকছে গিয়া ফজরর নমাজ। ফজরর নমাজ ঘুমে যাইবো, আইচ্ছা, অ্যাক্সিডেন্ট অয়, ইতা আলিম অকলর অয়, হাফিজর অয়, মুরব্বির অয়। আখতা মাঝে মাঝে অ্যাক্সিডেন্ট অয়, মাঝে মধ্যে মিস অয়, তবে ইটা দায়েম করতা না। ফজরর নমাজ উঠিয়া পড়ার চেষ্টা করতা। যে বাড়ির মুসলমান অকল, মুসলমানর বাড়িত ফজরর নমাজ থাকে না, কোরআন শরীফ তিলাওয়াত করইন না, জানিয়া রাখবা, এরা রুজি রোজগার করবা, কিন্তু ইতাত বরকত পাইতা নায়, শান্তি পাইতা নায়। আর যারা এশার নমাজ পড়িতা নায়, জানিয়া রাখবা, আল্লার বন্দেগান, এরার বদনর মধ্যে কুনুদিন শক্তি তেমন পাইতা নায়, তাও রুজি রোজগারর মধ্যে বরকত পাইতা নায়। এর জন্য আমরার ফজর যায় গিয়া প্রায় মানষর ঘুমে, জুহর যায় গিয়া কাজে কামে, আসর যায় গিয়া হাঁটাহাঁটি বা খেলাধুলায়, মাগরিব যায় গিয়া এমনে ঘুরাফিরায়, আর এশা যায় গিয়া আমরার বেশিরভাগ ঘুরাফিরায়, বাজারো বা অলস্যতায়। অউলা আমরার যার জীবনটা, জান না নি কইন যান। এরলাগি দয়া করিয়া নমাজ আমরা পড়িতে নিয়ত থাকতো আল্লার ওয়াস্তে, আল্লাহ রাজি করার উদ্দেশ্যে আমরা নমাজ পড়তাম। পাঁচ অক্তর নমাজ খানাইন পড়িতে একটু নফসর লাগি, কলবর লাগি মাইর করতাম। নফসে আমরারে বাধা দে, লড়াই করিয়া, জিহাদ করিয়া বুলে, "রে বা, তুমি আমারে বাধা দিতরায় নমাজ পড়তে, আইজ নমাজ পড়াউ লাগবো" কইয়া, জিহাদ ঘোষণা করিয়া, লড়াই করিয়া নমাজ কয়দিন পড়িলে দেখবা আপনার নমাজর ইনশাল্লাহ আদত অইযিবো গিয়া। এর জন্য আল্লার বন্দেগান, বিশেষ করিয়া মুনাফিকদের মধ্যে মেইন ফাইলা গিয়া বুলে হিংসা বেশি থাকবো, হিংসাটা খুব বেশি থাকবো। যার কারণে আল্লার বন্দেগান, হিংসার কারণে এরা দুনিয়ার জমিনর মধ্যে ধ্বংস অইবো, বরবাদ অইবো। যার জন্য আল্লার বন্দেগান, দয়া করিয়া আমরা এই জিন্দেগির মধ্যে আমরা এই ধরনর বুরা খাসিয়ত থাকি আমরা বাঁচিতাম। আল্লায় আমরা প্রত্যেকরে তৌফিক দিতা, সবে কউক্কা আল্লাহুম্মা আমিন। মুহতারাম হাজিরিনে কেরাম, এরলাগি জিন্দেগির মধ্যে আমরা মুমিন অওয়ার চেষ্টা করতাম, মুনাফিক থাকি আমরা বাঁচার চেষ্টা করতাম। দেখউক্কা, মাটি আছে তিন ধরনর মাটি। একটা মাটি অইলো গিয়া বড় মাটি, যে মাটির থাকি আমরা সব ধরনর ফায়দা পাই, যে কুনু গাছপালা লাগাইলে গাছে উঠিয়া ফসল ধরে, গাছটা ভালা অয়। অলা মুমিনর কাছে গেলে ফায়দা মিলে, মুমিনর কাছে গেলে ফায়দা পাওয়া যায়, হর জিনিসর ফায়দা পাওয়া যায়। আরেকটা মাটি অইলো গিয়া বুলে কুন মাটি? মোটামুটি মাটি, এই মাটিটা অইলো বালি মাটি। যে বালি মাটি দিয়া থুড়া ফায়দা মিলে, বরঞ্চ ক্ষতি কর। কুনু ফসল অয় না বালির মধ্যে, কিন্তু বালি দিয়া ঘর বানায়। অলা মুনাফিকর কাছে গেলে কিছু ফায়দা পাইবা, আর কিছু ফায়দা পাইতা নায়, বরঞ্চ ক্ষতি করবো। বালিয়ে যেলা ক্ষতিও করে, ফায়দাও মিলে। কিতা ফায়দা? ঘর উর বনে বালি দিয়া ইতা ইতা করি, কিন্তু বালির কারণে গাছ বিরি কিচ্ছু অয় না, অয়নি বালি? জি না। মুনাফিকর কাছে গেলে কিছু ফায়দা পাইবা, আর বেশ ফায়দা পাইতা নায়। ওরে আল্লার বন্দেগান, আর ফাত্তর যেন যেটা মাটি আছে, একবার সেলেট মাটি বা ফাত্তর মাটি, ই মাটির মধ্যে কুনু ধরনর গাছ অয় না, ই ফাত্তর মাটির মধ্যে কুনু ধরনর ফসল, গাছো ফসল ধরে না, গাছও বিলকুল অনি যায় না। এরলাগি অইয়া 3 নম্বর অইয়া থাকছে গিয়া বুলে কাফের, কুফফার অকলর কাছে গেলে কুনু ধরনর ফায়দা মিলে না। ভাই মুসলমান, এরলাগি বিশেষ করিয়া দেখউক্কা, এখন যাই আরো থুড়া আলোচনার সামনে দি যাই, সামনে রমজান মাস, রোজারে খুব বেশি ডরাইন, এরার কিন্তু জানো বড় মাইর, রোজা আইছে কিতা করা যায় না, ইলা থাকতা পারইন, আমরার মধ্যে থাকি যাইতা পারইন, রোজা আইছে কুন হাল অইতো। মুমিন যারা রোজা রাখতে কুনু ভয় থাকতো নায়, মুমিন অকলে রোজা রাখবো, কুনু চিন্তা করতো নায়। সে তার জানরে ই সময় বুঝ দিবো, কইবো, "রে বা রুহ জান, শুনো, তুমি 11 মাস খাইতরায়, 11 মাস তুমি খাইতরায়, দিনো খাইতরায়, রাইতো খাইতরায়। আল্লায় মাত্র এক মাসো আল্লায় কইছইন তুমি দিনের বেলা খাইতায় না, আমি খাইতাম নায়, মরলে মরি গেছি, কুনু অসুবিধা নাই, আমার আল্লায় অর্ডার করছইন, আমি খাইতাম না।" মুমিনে কখনো রমজান মাসো ডরায় না, রোজা সে ডরায় না। আর যে মুনাফিক যে চিন্তা করবো, রোজা আইছে রে, কি করা যায়, রোজা মাস কিভাবে রোজাটা কাটাইতাম, আর মুনাফিক যেতে রোজা রাখা অবস্থায় সে বেশি কি অইযিবো, গরম অইযিবো। মুনাফিকে আল্লার হুকুম অনুযায়ী রোজা রাখতো নায়, পুরাপুরি রাখতো নায়, না পারিয়া ডরাইয়া রাখবো। কইবো, "রোজা গুনতা রাখিলাই, কারণ না রাখলে ঘরর বিবিয়ে খারাপ পাইবা, ছেলে বিবাহ করাইছি, ছেলের বউয়ে খারাপ পাইবো, বিয়াইর বাড়ি খবর যাইবো, মানষে খারাপ পাইবা, এর কারণে রোজা গুনতা রাখিলাই।" কিন্তু রোজা তো আল্লায় দিয়া বড় বেজুতিত ফালাইছইন, এক মাস কিলা ঠেলিয়া নিতাম। গ্রামর মানষে খবর পাইলে জুতা গলাত দিবা। এরলাগি রোজা ইগুন তো রাখা লাগবো। অউ রোজাদার অবস্থায় দিনর বেলা আগুন অইযাইবো, মাটিত ছেড়েঙ্গি দিয়া উঠিবো, কেউরর বা জুতা লইবো, কেউরর বা লাঠি লইবো, কেউরর বা দা লইলাইবো, নতুবা তার ঘরর বিবিরে সে তালাক পর্যন্ত দিলাইবো। ইটার নাম বাবা রোজা নায়। ই রোজা কে রাখে? ইগু মুনাফিকে রাখে। মুমিনর রোজা, হে রোজা রাখবো, রোজাদার অবস্থাত তসবি মারবো, তিলাওত করবো। খেয়াল করছইন নি বা? অউ অইলো গি বেশ কম। আর যে ব্যক্তি জানবা মুনাফিক, মুনাফিকে রোজা রাখবো, ইতা না পারিয়া রাখবো, মানষর কাছে বাত বনি যাইবো, ইতা আল্লাহ উল্লাহ বুঝাইতো না, তার খালি মাস কিলা বাড়িতো। কারণ অউ বিয়াইয়ে খারাপ পাইবো, জিলাপি আটতো না, বুঝাইছে না? গাঁওর মানষে ধরিলিবা, ঘরর বিবিয়ে খারাপ পাইবা, ফুয়াইন বড় অইগেছইন, ফুড়িন বড় অইগেছইন, শরম বেলবো, অউ কুনু সুরত আর দিনো আস্তা দিন আগুন থাকবো। মুমিন যে তার রোজাদার অবস্থায় নরমাল থাকবো। মানুষ মাত্র গুছা আছে, সবর কম অউক বেশ অউক গুছা আছে। এরলাগি রোজাদার অবস্থায় আপনার মুমিন অকলে কি করবো? কোরআন তিলাওয়াত করবো। মুমিন অকলে রোজাদার অবস্থায় আল্লার তসবি জিকিরর মধ্যে থাকবো। রোজাদার অবস্থায় আপনার আমার শান্তি থাকতাম। আল্লাহ পাক রব্বুল আলামিনর হুকুম অনুযায়ী রোজা রাখি, আমরার আল্লার জাতর বৈশিষ্ট্য, বিশেষ করিয়া আল্লার জাতে রোজার হুকুম দিছইন, রোজাগুলা আমরা রাখতাম। রাখতে সময় রমজান মাসর মধ্যে সঠিক নিয়মে, সঠিক পদ্ধতিতে আমরা কি করতাম? রোজা রাখতাম। রমজান মাসর মধ্যে দারুল কিরাত অয়, অয় না না? কোরআনর খেদমত, অউ কোরআনর খেদমতর জাগা, যে যে জাগার মধ্যে কোরআন শরীফর খেদমত চলে, আল্লাহকে ওয়াস্তে ছাত্ররে দেখুয়া, কোরআন শরীফ খান্তা শুদ্ধ করা কুয়া। কোরআন গলত করিয়া নমাজ পড়িলে নমাজ ফাসিদ অয়, কোরআন শরীফ নমাজর মাধ্যমে তিলাওয়াত করা অইলো ওয়াজিব, নমাজর ভিতরে তিলাওয়াত করা অইলো ওয়াজিব। এরলাগি কোরআন শুদ্ধ করার লাগি দারুল কিরাত যেগুলা আছে চলে, এই দারুল কিরাতগুলা থাকতো চলতো, ইগুলা আমরা বন্ধ করতাম না। বহু বড় একটা কোরআনর খেদমত, বহুত বড় কোরআনর খেদমত। এর জন্য বিশেষ করিয়া এই দারুল কিরাত যে যে জাগার মধ্যে চলের কোরআনর খেদমত, ইগুলার প্রতি সারা খেয়াল করউক্কা, ইতা দিনর খেদমত, আর ইতার মধ্যে আমরার খুলুসিয়ত থাকতো। যে কুনু কামর মধ্যে খুলুসিয়ত থাকতো, কাজ দেখবায় চলিয়া যাইবো, কাজ দেখবায় পাক্কা অইবো। আর খুলুসিয়ত যুদি থাকে না, তাহলে আল্লার বন্দেগান জানিয়া রাখবা, জীবনে ইটার থাকি কামিয়াব অওয়া যায় না। এর জন্য আল্লার বন্দেগান, মুনাফিক মানুষর কপালো লেখা নাই, মুনাফিক কেউরর পিঠিত লেখা নাই, কেউরর শার্টো লেখা নাই, কেউরর সিল মারিয়া দেওয়া অইছে না, ইন মুনাফিক। মুনাফিক বলিয়া জন্মগ্রহণ করে না, মুনাফিক বলিয়া আল্লায় জমিনর মধ্যে জন্ম দিয়া পাঠাইন না। সে জমিনো আসার পরে সে কিন্তু তার কার্যকলাপর দ্বারা সে কিন্তু মুনাফিক অইযায়। ভাই মুসলমান, এর লাগি রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "إذا دخل رمضان فتحت أبواب السماء।" যেই সময় রমজান মাস আরম্ভ অইযায়, আসমানের দরওয়াজাগুলা খুলিয়া দেওয়া অইযায়। وفي رواية فتحت أبواب الجنة, জন্নতের দরওয়াজাগুলা খুলিয়া দেওয়া হয়। وغلقت أبواب جهنم, জাহান্নামের দরওয়াজাগুলা বন্ধ করিয়া রাখা হয়। وسلسلت الشياطين, শয়তানরে আল্লায় জিঞ্জুর দিয়া বান্ধিয়া রাখি দেইন। وفي رواية فتحت أبواب الرحمة, আল্লার রাসূলে ফরমাইন, রমজান মাসর মধ্যে আল্লার পক্ষ থাকি রহমতর দরওয়াজা খুলিয়া দেওয়া অইযায়। এর জন্য রাসূলুল্লাহর হাদিস, وقال النبي صلى الله عليه وسلم، قال: من اتبع جنازة إيمانا واحتسابا غفر له ما تقدم من ذنبه। আল্লার বন্দেগান, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, যে বন্দায় বিশেষ করিয়া রমজান শরীফর রোজাগুলা সওয়াবর উদ্দেশ্যে সে রাখলো, এরার পিছনর তামাম গুনাহ খাতারে আল্লাহ পাক রব্বুল আলামিনে মাফ করি দেইন। বুঝবায় তো? ومن قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه। আল্লার রাসূলে ফরমাইন, যে রমজান শরীফো কিয়াম করলো আর সওয়াবর উদ্দেশ্যে সে, সওয়াবর উদ্দেশ্যে ইমানর হাইসিয়তে কিয়াম করলো, ই কিয়াম দি মুরাদ অইয়া থাকছে গিয়া রমজান মাসর মধ্যে আল্লার বন্দেগান, এই রমজান মাসর মধ্যে তেরাবির নমাজ যারা পড়িলো, এরার অলা গুনাহ খাতারে আল্লায় মাফ দিলাইন। সুবহানাল্লাহ। এর লাগি রমজান মাসর মধ্যে বিশেষ করিয়া আমরা দয়া করিয়া যারা রমজান মাসর মধ্যে রোজা আমরা রাখি, সওয়াবর উদ্দেশ্যে রাখতাম, আল্লার খাস হুকুম মনো করিয়া আমরা কি করতাম? রোজাগুলা আমরা রাখতাম। রমজান মাসো বেশি বেশি করি আমরা কি করতাম? কোরআন শরীফ আমরা তিলাওয়াত করতাম। রমজান মাসর মধ্যে দয়া করি কোরআন শরীফ খানাইন আমরা আল্লাহকে ওয়াস্তে তিলাওয়াত করার চেষ্টা করতাম। আল্লায় আমরা প্রত্যেকরে তৌফিক দিতা, সবে কউক্কা আল্লাহুম্মা আমিন। রোজা মাস, অবসর সময়, দিন কাটের না, যার না, তিলাওয়াতর মাধ্যমে সময় কাটাউক্কা। সব থাকি বেশি অবসর সময় আর থাকছে গিয়া তেরাবির নমাজ যখন শেষ, তেরাবির নমাজর পরে গিয়া আল্লাহকে ওয়াস্তে কোরআন শরীফ আপনারা তিলাওয়াত করইন। তেরাবির নমাজর পরে কোরআন শরীফ কি করইন? তিলাওয়াত করইন। সব থাকি বেশি চা নাস্তা করিয়া, দয়া করিয়া গিয়া সারা কোরআন শরীফ খানাইনতা তিলাওয়াত করউক্কা। প্রত্যেক দিন যুদি এক পারা করিয়া তিলাওয়াত করইন, আপনার মাসর মধ্যে দেখবা খতম অইযাইবো গিয়া। ভাই মুসলমান, এর লাগি আমি যে বিশেষ করিয়া মুনাফিকদের আলামত সম্পর্কে যে যে আলোচনাগুলা করলাম, আল্লায় আমরা প্রত্যেকরে তৌফিক দিতা। এই ধরনর বুরা খাসিয়ত যুদি আপনার মধ্যে, আমার মধ্যে যুদি আসি যায়, তাও গেলে এগুলা ছাড়াইতাম, নফসর লাগি জিহাদ করতাম, লড়াই করতাম। আর আমরা বিশেষ করি আল্লাহ পাক রব্বুল আলামিনর এবাদত বন্দেগি জিন্দেগির মধ্যে আমরা বেশি বেশি করিয়া করতাম, আল্লায় তৌফিক দিতা। আজকে দেখইন অউ মরেইগুলোর গ্রামো কত মুরব্বি অকল নিজর চউখে দেখলাম, আজকে নাই, সারা কবরর বাসিন্দা অইগেছইন গিয়া মুরব্বি অকল। আমরা অইলে একে বাদিগর সিরিয়ালে সব জমিন থাকি বাবা বিদায় অইতে লাগবো। যার কারণে আল্লার বন্দেগান, এই দুনিয়ার জমিনর মধ্যে আমরা কেউ চিরস্থায়ী নায়, কবরবাসী আমরা সবাই অই যাইমু। কিন্তু আল্লায় মানুষরে বিভিন্ন রকমে আল্লায় পরীক্ষা করইন। কেউররে বড় বেমার দিয়া আল্লায় পরীক্ষা করইন, কেউররে মানে অভাবী বানাইয়া আল্লায় পরীক্ষা করইন। এরলাগি আল্লার বন্দেগান, আমরা জিন্দেগির মধ্যে যত বড় বড় আল্লায় পরীক্ষা করছইন, প্রত্যেকটি পরীক্ষার মধ্যে আমরা কামিয়াবি হাসিল করতাম। আল্লায় আমরা প্রত্যেকরে তৌফিক দিতো, সবে কউক্কা আল্লাহুম্মা আমিন। মুহতারাম হাজিরিনে কেরাম, আমার বিশেষ অনুরোধ রইল আপনাদের কাছে, আমাদের এলাকাত বিশেষ করিয়া যত জাগাত আমরার মাদ্রাসা যেগুলা চলের, মাদ্রাসাগুলা চলতো, ইগুলা অইয়া থাকছে সবচাইতে বড় দিনর খেদমত। কে দিলা ই 500 টেকা? ও, কান্দিগামর মাননীয় আতাব মিয়া সাব, যাইতে পারবা কিনা? পারবা কিনা? আচ্ছা, যাই হোক, তাইন দূরর মানুষ রওয়ানা দিলাইছইন, যাউক্কা আল্লার হাওলা। যার কারণে বিশেষ করি মুহতারাম হাজিরিনে কেরাম, আল্লায় তান সদকারে কবুল আর মঞ্জুর করউক। আর কেউ আছইন নি দেনেওয়ালা সদকা? যদি থাকইন, দেখুয়া চাইন, তুরা সদকা লই মোর দোয়া, মনে হয় আগে দিছইন বেজান না, অউ লেখাইছইন নি? অয়। যদি কেউ দেওয়ার ইচ্ছুক থাকইন, খেয়াল থাকইন, খেয়াল থাকে, আপনারা সদকা দেখুয়া, ইনশাল্লাহ। আর হাসিম 500 টাকা। ও, হাসিম 500 টাকা, আর আমার, ও, লেখে তো কোয়া, না? আচ্ছা, বললে কি লাগবা? আর আমার ওবাড়ির হুসেন, আমার ইলাকদার ফুয়া হুসেন, হুসেনে দিব কইছে 500, আমারে কইছে ফোনো, ফোন করিয়া বললে হোক। আয় আল্লাহ, আমার বিলাল ভাইয়ে দিছইন 500 টেকা, কান্দি গ্রামর একজনে দিছইন 500 টেকা, তান দ্বারা সদকারে কবুল ফরমাও। আল্লাহ, খাস করি হুসেনর পক্ষ থাকি সদকারে কবুল আর মঞ্জুর ফরমাও। আয় আল্লাহ, বিশেষ করি আল্লাহ, আমার ইলাকদার কবরর মধ্যে রহমতর ঝড়ি বরসাও। আল্লাহ, হুসেনর মার কবরর গাড়ারে জন্নতর বাগ বানাইয়া দেও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, আরো বহুত মানুষ নাই কবরবাসী অই গেছইন, আল্লাহ, এরার কবরর মধ্যে রহমতর ঝড়ি বরসাও। আয় আল্লাহ, আমার সালাম ভাইর বাবার কবরর মধ্যে রহমতর ঝড়ি বরসাও, ইয়া আল্লাহ। রব্বুল আলামিন, আল্লাহ, বহু মানুষ আজকে নাই কবরবাসী অই গেছইন, এরার কবরর গাড়ারে জন্নতর বাগ বানাইয়া দেও। যারা জিন্দা অকল আছইন, নেক আমল বখশি দেও, সিলা রহমি পয়দা করি দেও। নগদ দিলাইছইন নি? হুসেনে দিলাইছইন নগদ। ওগুন আপনে নি? ও আল্লাহ, হুসেন আহমদর ভাই আশিকুর রহমানে নগদ দিছইন আরো 500 টেকা, আল্লাহ। আয় আল্লাহ, খাস করি আশিকুর রহমান সাবর পক্ষ থাকি সদকারে কবুল ফরমাও, রুজি রোজগার বাড়াইয়া দেও, অভাবর জিন্দেগিরে দূর ফরমাও, হক হালাল রিজেক দি মালামাল করি দেও, হারাম থাকি বাঁচিয়া থাকার তৌফিক এনায়েত করিয়া দেও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, আপনার বন্দা অকলে যে যে নিয়তে দিতরা প্রত্যেকর নিয়ত খানাইন তারে আপনে পুরা করিয়া দেও। মাওলানা সালিমউদ্দিন সাবে দিছইন আল্লাহ 200 টেকা, তান সদকারে কবুল। কালাম। আল্লাহ, কালাম ভাইয়ে দিছইন 200 টেকা। 500 টেকা। 500 টেকা। আল্লাহ, কালাম ভাইর পক্ষ থাকি সদকারে কবুল ফরমাও, খাস করি আল্লাহ তান মার হায়াত খান্তা দরাজ ফরমাও। তার মা বাবার লগে দোয়া করতা। কোন কালাম? কালাম ওই তো আশিকুর ভাই কালাম। ও, ইতে তুই বাড়িতে ভাড়া পয়সা আইয়া আছে। আমার নুরুদ্দায় দিছইন 200 টেকা। আল্লাহ, হুসেন 500, আশিকুর রহমান 500, কালাম 500। মাশাআল্লাহ। ও আরো কে দিছইন? ও, আশিকুর রহমানে আরো 100 টেকা দিছইন আল্লাহ। রব্বুল আলামিন আল্লাহ, কালামউদ্দিনে দিছইন আরো 500 টেকা, খাস করি আল্লাহ, কালামউদ্দিনর মা বাপরে মাফ করি দেও। আল্লাহ, এরার কবরর মধ্যে সওয়াবর হাদিয়া পৌঁছাইয়া দেও। রব্বুল আলামিন ওয়া আরহামার রাহিম, মাওলানা সালিমউদ্দিন সাবে দিছইন 200 টেকা, আল্লাহ, তান পক্ষ থাকি সদকারে কবুল ফরমাও। রুজি রোজগার বাড়াইয়া দেও, অভাবর জিন্দেগিরে দূর ফরমাও, হক হালাল রিজেক দি মালামাল করি দেও, হারাম থাকি বাঁচিয়া থাকার তৌফিক এনায়েত ফরমাও, আমিন। নাসির উদ্দিন 2000। নাসির উদ্দিন 2000 টেকা, আল্লাহ। আয় আল্লাহ, নাসির উদ্দিন সাবর পক্ষ থাকি সদকারে কবুল ফরমাও, তান মা বাপরে মাফ দেও, মার খানদান, বাবার খানদানর তামাম মুর্দেগান অকলরে মাফ করিয়া দেও। আল্লাহ, ইতা বিদেশ বাড়ি থাকইন, আল্লাহ, ইতারে বিদেশ বাড়ি আপনে হেফাজতে রাখিও। আয় আল্লাহ, এরারে আপনে বেশি বেশি করি রুজি রোজগার করার তৌফিক দেও। দুশমন থাকি, জালিম থাকি, অ্যাক্সিডেন্ট থাকি আল্লাহ আপনে নিবাইয়া বাঁচাইয়া রাখিও, ইয়া আল্লাহ। আয় আল্লাহ, নাসির উদ্দিনর সদকার বদৌলতে জমিনো বেশি বেশি করি রুজির মধ্যে বরকত দান ফরমা, রুজি করবার তৌফিক দেও, আমিন। মাশাআল্লাহ। মইনুদ্দিন 500 টাকা। মঈনুদ্দিন ভাই 500 টেকা, আল্লাহ তান পক্ষ থাকি সদকারে কবুল ফরমাও। আল্লাহ তান রুজি রোজগার বাড়াইয়া দেও, মা বাপরে মাফ করিয়া দেও। ও ফইসমর মঈনুদ্দিন নি? জি না। ও আচ্ছা, ও আচ্ছা। দোকানদার মঈনুদ্দিন। দোকানদার খালা মইন্দায় দিছইন আল্লাহ 500 টেকা। আল্লাহ আপনার বন্দার তিজারতর মধ্যে বরকত দেও। আল্লাহ আপনার বন্দার হর নমুনার বালাই নসিব ফরমাও। তান মার খানদান, বাবার খানদান, শ্বশুর শাশুড়ি খানদানর তামাম মুর্দেগানরে মাফ করিয়া দেও। وما علينا إلا البلاغ. وآخر دعوانا أن الحمد لله رب العالمين. أستغفر الله، إن الله غفور رحيم. أستغفر الله، إن الله غفور رحيم. أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. ولا حول ولا قوة إلا بالله العلي العظيم. ولا حول ولا قوة إلا بالله العلي العظيم. ولا حول ولا قوة إلا بالله العلي العظيم. مولانا শেষ দোয়া দিলা। اللهم آمين. اللهم صل على سيدنا مولانا محمد وسيلة إليك وآله وسلم. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. হায় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, আমি যা আলোচনা করলাম কবুল ফরমাও। আয় আল্লাহ, আমরারে মুমিনি দরজা পৌঁছিবার তৌফিক দেও। আমরা মুনাফিক বানাইয়া আল্লাহ জমিন থাকি আপনে উঠাইও না, ইয়া আল্লাহ। রব্বুল আলামিন ওয়া আরহামার রাহিমিন আল্লাহ, খাস করি আমরা যত হাত বাড়াইছি আল্লাহ, আমরারে মাফ করি দেও। ইয়া আল্লাহ, জীবনে জানিয়া অজানিয়া বহুত গুনাহ করছি, আপনার কাছে স্বীকার আল্লাহ। আল্লাহ, বন্দা হিসাবে ভুল করছি আপনার কাছে আল্লাহ, আমরার জিন্দেগির তামাম গুনাহ খাতারে মাফ করি দেও। বাকি জিন্দেগি আপনার খাস গোলামি করবার তৌফিক দেও। আয় আল্লাহ, খাস করি আমাদের মা আর বাবারে মাফ করি দেও। আল্লাহ, আমরার মা আর বাবারে মাফ ফরমাও। কবরবাসী মাই বাবার কবরর গাড়ারে জন্নতর বাগ বানাইয়া দেও। যাদের মাই বাবা জীবিত আছইন, হায়াতে তৈয়বা দরাজ ফরমাও। আয় আল্লাহ, যারা বিমারি অকল আছইন, তামামর বিমাররে আপনে শিফা দেও, ইয়া আল্লাহ। কত বেমারি অকল, কত মুসিবত জাদা আল্লাহ, তামামর বেমাররে আপনার কুদরত দি আপনে শিফা দেও, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন আল্লাহ, খাস করি মহল্লার তামাম নয়া পুরানা মুর্দেগানরে মাফ দেও। জিন্দা অকলরে নেক আমল বখশি দেও। যারা মাহফিল আয়োজন করতে পরিশ্রম করছইন আল্লাহ, তাদের জিন্দেগিরে আপনে উজালা ফরমাও। আল্লাহ, যারা এই মুহূর্তে আল্লাহ সদকা দিয়া শরিক অইছইন, ইয়া আল্লাহ, সদকার বদৌলতে আল্লাহ আপনার বন্দা অকলর হর নমুনার বালাই নসিব ফরমাও। যে বাড়ির মধ্যে খাওয়া পিয়া করলাম আল্লাহ, আগে অনেক দিন আইছি, বইছি, খাইছি, ইলাইদ্দার ঘর, আজকে ইলাইদ্দাও নাই, তান পরিবারও নাই, ইয়া আল্লাহ। আল্লাহ, এরার কবরর মধ্যে বেইন্তেহা রহমত নজুল ফরমাও। এরার রুহানি আল্লাহ আওলাদ অকলর উপরে খুশ এবং রাজি করিয়া দেও রে ভাই, ইয়া আল্লাহ। রব্বুল আলামিন ওয়া আরহামার রাহিমিন আল্লাহ, বহুত মানুষ আল্লাহ সারার নাম লইতাম পারিয়ার না, ইয়া আল্লাহ। লুলা মিয়া, আকিল আলী মিয়া আল্লাহ, মুরব্বি অকল মারা গেছইন, ইয়া আল্লাহ। আমার আকমান ভাইর বাবা নাই, কবরবাসী আল্লাহ, এরার কবরর মধ্যে রহমতর ঝড়ি বরসাও। আরো যত কবরবাসী অইছইন আল্লাহ, কবরর জিন্দেগি এরা শান্তির জিন্দেগি আপনে বানাইয়া দেও, ইয়া আল্লাহ। যারা মুসলমানর আওলাদ অকল বিদেশ বাড়ি থাকইন, গেছইন রুজির তালাশে আল্লাহ, আল্লাহ ইতারে আপনে হেফাজতে রাখিও, দুশমন থাকি জালিম থাকি আপনে নিবাইয়া বাঁচাইয়া রাখিও, ইয়া আল্লাহ। রব্বুল আলামিন আল্লাহ, যাদের ঘরে উপযুক্ত মেয়ে সন্তান অকল আছইন, ইয়া আল্লাহ, আপনার জাতে উপযুক্ত পাত্র মিলাইয়া দেও। যারা অসহায় হিসাবে আল্লাহ আপনার জাতে সহায়তা দান ফরমাও, ইয়া আল্লাহ। রব্বুল আলামিন ওয়া আরহামার রাহিমিন আল্লাহ, আমরার মউতর সময়খানো ইমানি মউত আপনে নসিব করিও, ইয়া আল্লাহ। সামনে রমজান মাস আল্লাহ, রমজানর রোজাগুলা আমরারে রাখার তৌফিক দিও, ইয়া আল্লাহ। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين، آمين، لا إله إلا الله.